రెండవ వచనానికి వద్దాం. వెంటనే నేను ఆత్మవశుడనైతిని, అదిగో పరలోకమందు ఒక సింహాసనం వేయబడి ఉండెను, సింహాసనం నందు ఒకడు ఆసీనుడై ఉండెను. సో జాన్ ది అపోస్టిల్ సా ఎ థ్రోన్ స్టాండింగ్ అండ్ వన్ సిట్టింగ్ ఆన్ ద థ్రోన్. అయితే ఇక్కడ అపోస్టిలైన యోహానుకి ఒక సింహాసనము కనపడింది, సింహాసనం మీద ఆసీనుడైన ఒకడు కనపడ్డాడు. Again, this is a very difficult phrase, like the previous one, a door standing in heaven. Now he saw throne standing. అయితే ముందుగా మొదటి వచనంలో తలుపు నిలబడి ఉండటం చూసాం, ఇక్కడ సింహాసనం నిలబడి ఉండటం చూస్తున్నాం. Again, we see some personification. ఇక్కడ కూడా వ్యక్తీకరించబడటం మనం చూస్తాం. Who was the one who was sitting on the throne? సింహాసనం మీద కూర్చున్న వ్యక్తి ఎవరు? It is Almighty God, the Creator God, who designed the universe. And who created all things by virtue of his power and authority. సర్వశక్తుడై తన అధికారాన్ని బట్టి సమస్తాన్ని రూపొందించి సృష్టించిన దేవుడు. He is the sovereign God who has the right to determine over what all he has created. అయితే ఆయన సార్వభౌముడైన దేవుడు, అన్నిటిని సృజించిన వాటన్నిటి మీద అధికారం కలిగిన దేవుడు. How do we know that he is the God Almighty? ఆయన సర్వశక్తుడైన దేవుడే అని మనకు ఎలా తెలుస్తుంది? Again, turn to scriptures from Revelation chapter 5 and verse 6 and 7. If you see, we get this idea that it is none other than God the Father. లేఖనాలలోని మనం గమనిస్తే ప్రకటన గ్రంథం 5వ అధ్యాయం 6-7 వచనాలలో తండ్రి అయిన దేవుడే అని మనకు అర్థమవుతుంది. In that 6th verse of chapter 5, we see the Lamb, that is Lord Jesus Christ. 5వ అధ్యాయం 6వ వచనంలో గొర్రెపిల్లని చూస్తాం, ఆ గొర్రెపిల్ల ప్రభు అయిన యేసుక్రీస్తు. And in the subsequent verse, that is verse 7, it goes like this. And he came and took the book out of the right hand of him who sat on the throne. ఆ తర్వాతి వచనంలో అంటే 7వ వచనంలో ఆయన వచ్చి సింహాసనమందు ఆసీనుడై ఉండు వాని చేతిలో నుండి గ్రంథమును తీసుకొనెను అని చూస్తాం. So we can safely say the one who is sitting on the throne is the God Almighty. అంటే దీన్ని బట్టి ఆ సింహాసనమందు ఆసీనుడైన వాడు సర్వశక్తుడైన దేవుడు అని చెప్పొచ్చు. Now come to verse 3. మూడవ వచనానికి వద్దాం. ఆసీనుడైన వాడు దృష్టికి సూర్యకాంత పద్మరాగములను పోలిన వాడు, మరకతం వలె ప్రకాశించు మేఘధనుసు సింహాసనమును ఆవరించి ఉండెను. This is a very important verse, I think, of chapter 4. నాలుగవ అధ్యాయంలో అతి ప్రాముఖ్యమైన వచనంగా ఈ వచనాన్ని గమనించవచ్చు. Here John is describing the glory of God. ఇక్కడ యోహాను దేవుని యొక్క మహిమని వర్ణిస్తున్నాడు. What do we mean by God's glory? దేవుని మహిమ అంటే అర్థం ఏంటి? It is a visible manifestation of his presence and the sum total of all his attributes. Devuni mahima anante ayana prasannata lekapothe ayana sannidhi undatam tarvata ayana gunaganalanni manaku pratyaksham avatam. If you read the book of Exodus, God made his presence felt on the mount of Sinai to Moses and to the people at the foot of that mountain. Nirgama kandamlo chuste devudu tana mahimani Mosheki alane Sinai konda krinda unna variki kanaparchadu. We saw the cloud descending on the mount. That is a visible manifestation of God's presence. Konda meediki megham digira avatanni batti ayana sannidhini vallu chudagaligaru. And frequently in the book of Exodus and Numbers, we see God telling about his attributes. I am a jealous, I am a forgiving God. Athe nirgama kandamlo alane sankhya kandamlo chuste nenu roshamugala devudunu, nenu kshaminche devudunu ane mata manam chustam. And then he gives his commandments. ఆ తర్వాత ఆయన ఆజ్ఞలు ఇచ్చారు. సో ఇట్స్ హిస్ ప్రెజెన్స్ అండ్ హిస్ అట్రిబ్యూట్స్ దట్ ఇస్ కాల్డ్ ద గ్లోరీ ఆఫ్ గాడ్. దేవుని మహిమ అంటే ఏంటి అని అంటే, ఒకటి ఆయన సన్నిధి, రెండవది ఆయన గుణగణాలు. వెన్ సీ వెన్ జాన్ ది అపోస్టిల్ సా గాడ్ ఆన్ ది థ్రోన్, అపోస్టిలైన యోహాను పరలోకంలో ఉన్న దేవుణ్ణి చూసినప్పుడు, హి వాస్ ఎన్ ఎమ్ఎస్ హౌ టు డిస్క్రైబ్ ఆల్ దిస్ గ్రేట్ థింగ్స్ దట్ హి హస్ సీన్. ఆయన చూసిన ఈ గొప్ప సంగతులు ఎలా వర్ణించాలా అని సతమతం అవుతున్నాడు ఆయన. దెన్ హి డిస్క్రైబ్డ్ ద గ్లోరీ ఆఫ్ గాడ్ in terms of the precious stones that he can think of, that is jasper and emerald. అయితే అలా చేసి ఆయనను ప్రశస్తమైన రత్నాలతో పోల్చి సూర్యకాంత పద్మరాగాలు పోలిన వాడు అని చెప్పాడు. At that time, what was John's thought? అయితే ఆ సమయంలో యోహాను ఆలోచనలు ఎలా ఉండొచ్చు? When he compares the glory of God in terms of the precious stones, he must have been saying, Lord, you are precious to me than everything in this world. దేవుణ్ణి ఈ ప్రశస్తమైన రత్నాలతో పోల్చినప్పుడు యోహాన్ ఏమనుకోవచ్చు అంటే, నీవు ఈ లోకములో ఉన్న వాటన్నిటికంటే నాకు విలువైన వాడివి అని అనుకోనుండొచ్చు. యు ఆర్ మోర్ ప్రెషస్ దన్ దిస్ జాస్పర్ ఆర్ ఎమరల్డ్.
నీవు ఈ సూర్యకాంతం పద్మరాగం మరకతం వీటికంటే నాకు అమూల్యమైన వాడవు అని యోహాను అనుకొని ఉండొచ్చు. యు ఆర్ మోర్ ప్రెషియస్ దన్ ఎనీథింగ్ ఐ సీ ఇన్ దిస్ వరల్డ్. ఈ లోకములో నేను చూసే వాటన్నిటికంటే నీవు అమూల్యమైన వాడవు అని అనుకొని ఉండొచ్చు. డియర్ ఫ్రెండ్స్, దేర్ ఇస్ ఎ గ్రేట్ స్పిరిచువల్ లెసన్ ఫర్ ఆల్ ఆఫ్ us. స్నేహితులారా, ఇందులో మనందరికీ ఒక ఆత్మీయమైన అర్థం ఉంటుంది. హావ్ వి ఎట్ ఎనీ పాయింట్ ఇన్ ఎ డే సెడ్ టు ద లార్డ్, లార్డ్ యు ఆర్ ప్రెషియస్ టు మీ? మనం దినంలో ఏదైనా ఒక సమయంలో దేవా నీవు అమూల్యమైన వాడవు అని ప్రభుతో చెప్తున్నామా? ఆర్ యు గ్రేట్ఫుల్ టు హిమ్ ఫర్ చూసింగ్ యు యాజ్ హిస్ చిల్డ్రన్? నిన్ను ఆయన బిడ్డగా చేసుకున్నందుకు నీవు ఆయనకి కృతజ్ఞుడవై ఉంటున్నావా? ఆర్ యు గ్రేట్ఫుల్ దట్ హి ఇస్ అన్వేలింగ్ ఎ గ్రేట్ ఫ్యూచర్ ఫర్ యు? నీకు ఉజ్వలమైన భవిష్యత్తుని ఆయన చూపిస్తున్నాడు అనే దాన్ని బట్టి నీవు ఆయనకి కృతజ్ఞుడిగా ఉంటున్నావా? గాడ్ కన్సిడర్స్ us as his precious children. దేవుడు మనల్ని తన అమూల్యమైన బిడ్డలుగా పరిగణిస్తున్నాడు. In Isaiah chapter 43 and verse 4, I find this great verse, you are precious in my sight. యెషయా 43:4లో ఈ అమూల్యమైన మాట అక్కడ చెప్పబడింది. నీవు నా దృష్టికి ప్రియుడవు అనే మాట చూస్తాం. We are the pearl of great price. Our Lord has given everything and bought us. అలానే మనము అమూల్యమైన అరుదైన ముత్యముగా ఉంటున్నాము. సమస్తాన్ని ఇచ్చి మనల్ని ఆయన కొన్నాడు. There are few more verses to show how we are precious to God. మరికొన్ని వచనాలలో మనం ఆయనకి అమూల్యమైన వారుగా ఎలా ఉంటున్నాము అనేది చూస్తాం. Please write down these references. ఈ వచనాలు రాసి పెట్టుకోండి. In Zechariah chapter 2 and verse 8 he says, you are the apple of his eye. జకరియా 2:8లో నీవు నా కనుగుడ్డు వంటి వాడవు అని చెప్పారు. In Isaiah chapter 62 and verse 3 says, you are a crown of beauty. నీవు భూషణ కిరీటముగా ఉన్నావు అనే మాట చూస్తాం. And in same verse, that is Isaiah chapter 62 and verse 3 says, you are a royal diadem, rajakiya makutamuga unnavu. Ade 62:3లో నీవు రాజకీయ మకుటముగా ఉన్నావు అనే మాట చూస్తాం. What a precious way the Lord is describing us, so dear to his heart. అంటే మనల్ని ఎంత అమూల్యమైన వారిగా హృదయానికి అత్తుకునే రీతిగా వర్ణిస్తున్నాడు ఈ మాటలలో. Today examine yourself whether the Lord is precious to you. ఈ రోజున మీరు గమనించాల్సింది, పరీక్షించుకోవాల్సింది ఏంటంటే దేవుడు మీకు అమూల్యమైన వాడుగా ఉంటున్నాడా లేదా. If the Lord is not precious to you, there can be only one reason, that is ungratefulness. దేవుడు నీకు ప్రశస్తమైన వాడుగా అమూల్యమైన వాడుగా లేడు అని అంటే దానికి ఒకే ఒక కారణం ఉంటుంది, అదేంటి అని అంటే కృతజ్ఞత లేకపోవటం. If you are ungrateful, it grieves the heart of God. కృతజ్ఞత రాహిత్యము దేవుని మనసుకి హృదయానికి వేదన కలిగించేదిగా ఉంటుంది. This is one of the characteristics of the end time believers. అంత్యకాల విశ్వాసులలో కనబడే ఒక లక్షణము ఇక్కడ చూస్తాం. In 2 Timothy chapter 3 and verse 2, there is stuck in that verse this word ungrateful. 2 Timothy 3:2లో మనం చూస్తే కృతజ్ఞత లేని వారు అనే మాట అక్కడ చెప్పబడింది. So dear friends, when we consider him as precious, we honor him. ఎప్పుడైతే ఆయనని అమూల్యమైన వాడుగా మనం ఎంచుతామో మనం ఆయన్ని గణపరిచే వారంగా ఉంటాం. యు ఆనర్ ద లార్డ్స్ డే. అలానే ప్రభు దినాన్ని గణపరిచే వారంగా ఉంటాం. యు ఆనర్ ద వర్డ్ ఆఫ్ గాడ్. దేవుని వాక్యాన్ని గణపరిచే వారంగా ఉంటాం. అండ్ యు సే దిస్ వర్డ్స్ కమింగ్ ఫ్రమ్ యువర్ హార్ట్, లార్డ్ యు ఆర్ వెరీ ప్రెషియస్ టు మీ. హృదయములో నుంచి నీవు నాకు ప్రశస్తమైన వాడవు అని చెప్తాం. టుడే ఐ వాస్ రీడింగ్ ఫ్రమ్ మై డైలీ పోర్షన్ చాప్టర్ 59 ఆఫ్ ద బుక్ ఆఫ్ ఐజాయా అండ్ వర్స్ 13 సేస్ లైక్ దిస్. నేను నా అనుదిన ధ్యానాలలో యెషయా గ్రంథం 59:13 చదువుతున్నప్పుడు ఆ మాటలు ఈ రీతిగా ఉంటున్నాయి. తిరుగుబాటు చేయుటయు, యెహోవాను విసర్జించుటయు, మా దేవుని వెంబడింపక వెనుక దీయుటయు, బాధకరమైన మాటలు, విధికి వ్యతిరేక్తమైన మాటలు వచించుటయు, హృదయమును యోచించుకొని అసత్యపు మాటలు పలుకుటయు, ఇవియే మా వలన జరుగుతున్నవి. Is this not our heart's condition today? మన హృదయ స్థితి ఈ రీతిగా ఉండట్లేదంటారా ఈ రోజుల్లో? And ask the Lord for forgiveness. Confess. ఒప్పుకొని ప్రభు నుంచి క్షమాపణ కోరుకుందాం. And today, as we listen to these precious words, let's prepare our hearts, think over your lives, and utter these words from your heart, Lord, you are very precious to me. అయితే ఈ అమూల్యమైన మాటలు ఈ రోజు వింటుండగా ఆ ప్రభుని మనం క్షమాపణ కోరుకొని అమూల్యమైన వాడుగా ఎంచి నీవు నాకు ప్రశస్తమైన వాడువు అని ప్రభుతో చెప్దాం. And from this verse, again we see John is focusing on the throne. ఈ వచనంలో కూడా యోహాను సింహాసనం మీద దృష్టి పెట్టడం మనం చూస్తాం. The throne symbolizes God's judgment or God's authority. సింహాసనము
అనేది దేవుని యొక్క అధికారాన్ని దేవుని యొక్క తీర్పుని సూచించేదిగా ఉంటుంది. Then the apostle John sees a rainbow around God's throne. అలానే సింహాసనము చుట్టూ మేఘధనస్సుని అపొస్తలైన యోహాను చూశాడు. We see the first rainbow in the days of Noah after the flood. జలప్రలయం తర్వాత నోవాహు దినాలలో మొదటి మేఘధనస్సుని మనం చూసాం. The rainbow signifies God's covenant with man. అయితే ఈ మేఘధనస్సు ప్రజలతో దేవుడు చేసిన నిబంధనకి గుర్తుగా ఉంటుంది. In the days of Noah, the rainbow appeared after the flood. నోవాహు దినాలలో జలప్రలయం తర్వాత మేఘధనస్సు కనపడింది. That is after a storm. అంటే ఆ తుఫాను తర్వాత లేదా ప్రళయము తర్వాత మేఘధనస్సు కనపడింది. But there is a very strange thing. John says the rainbow is appearing before a storm in this chapter 4. అయితే ఈ నాలుగవ అధ్యాయంలో కనపడే మేఘధనస్సు ప్రళయానికి ముందు యోహానుకి కనపడుతుంది. What is the storm? God's pouring wrath on a wicked world over sinners. అయితే ఆ ప్రళయం ఏంటి అని అంటే పాపుల మీద దేవుడు కుమ్మరించే తన ఉగ్రత. The throne is also a representative of God's truth and God's grace. అలానే సింహాసనం అనేది దేవుని యొక్క పాలనకి దేవుని యొక్క కృపకి కూడా సాదృశ్యంగా ఉంటుంది. In John chapter 1 and verse 14, Jesus Christ, the first begotten from the Father, full of grace and full of truth. యోహాను సువార్త 1:14లో మనం చూస్తే కృపా సత్య సంపూర్ణుడిగా ఆయన మనకు కనబడతారు.